혹시 평소에 배가 차갑고 생리통 심한 사람은 주목해. 성근증, 염증 달고 사는 쿱 어머니가 추천하는 여성질환 치유템. 오늘은 체온 유지 슬리밍 벨트야. 복부 따뜻하게 감싸서 자궁 냉증 관리하고 혈액순환 돕고 생리통 완화에 도움을 줘. 평소에 차가운 배 이제 따뜻하게 케어하자. 이렇게 좋은데 안 사면 손해지? 프로필에서 제품 링크를 눌러봐. 다른 정보가 궁금하다면 구독하고 기다려줘.